చేసిన చిరుతకు చుక్కలు కనిపించాయి. ఆవు ప్రతిఘటించడంతో చివరికి చిరుత తోక ముడిచి పారిపోయింది. దాంతో ఆవు ప్రాణాలు నిలిచాయి. ఈ ఆసక్తికరమైన ఘటన రాజస్థాన్ లో జరిగింది. చిత్తోర్గఢ్ జిల్లా ముకుంద్రా హిల్స్ టైగర్ రిజర్వార్ లోని కోలిపుర ప్రాంతంలో మేత కోసం ఓ ఆవు వచ్చింది. ఆవును చూసిన చిరుత దానిపై దాడి చేసింది. ఆవు ధైర్యంగా ఎదురు దాడి చేసింది. చివరికి చిరుత తోక ముడిచి అడవిలోకి పారిపోయింది. ఈ వీడియో నెట్టింట వైరల్ అవుతుంది. इतना घसीट रही तो चलो आगे आगे चलो चलो टूट जाएगा भाई साहब मोबाइल नहीं निकलेगा क्या? निकालो खतरनाक है भाई। इतना घसीट रही तो चलो आगे आगे चलो चलो टूट जाएगा